오늘도 또 코 고실 거죠? 이 동영상은 코를 고는 당신에게 꼭 필요한 동영상입니다. 왜냐하면 별거 아니라고 생각하는 코골이? 그것 때문에 당신의 하루는 늘 피곤하니까. 코를 고는 당신이 왜 피곤하고 기운이 없는지 확인시켜 드리겠습니다. 당신과 같은 코골이 환자가 실제 잠을 잘 때 몸은 어떤 변화를 일으키는지 확인해 보겠습니다. 코골이가 있는 이 씨는 잠에 들자마자 코를 심하게 골다가 숨을 멈췄습니다. 이러한 상황들이 자는 동안 불규칙적으로 계속 반복되고 있는데요. 코골이 이 씨의 수면 분석 그래프를 보면 정확하게 확인할 수 있습니다. 맨 윗줄 빨간색으로 표시된 부분이 산소 포화도의 수치입니다. 산소 포화도란 혈액 속에 산소가 포함되어 있는 정도를 말하는데요. 정상인의 수면 시 산소 포화도는 99%에서 95%이지만 코골이가 있는 이 씨의 경우 최저 70%까지 떨어진 것을 확인할 수 있었습니다. 몸 안의 산소가 70%까지 떨어지기 위해서는 어느 정도의 호흡 정지가 있어야 되는지 똑같은 수면 분석기를 착용하여 숨참기 테스트를 해보도록 하겠습니다. 숨을 참기 전 최대 산소 포화도가 98%였던 코골이 이 씨는 1분 35초 동안 숨을 참았고 최저 산소 포화도는 85%까지 떨어졌습니다. 이렇듯 코골이는 자는 동안 숨참기를 반복하는 것입니다. 당신이 잠을 잘 때 몸 안에서 활동하는 산소의 양이 90% 이하로 내려간다면 뇌와 심장에 차곡차곡 무리를 일으켜 뇌졸중, 뇌출혈, 뇌경색, 심근경색 등 다양한 병을 일으킵니다. 당신의 코골이를 안전하고 간편하게 개선할 수 있는 방법이 바로 구강내 장치입니다. 수술하지 않고 양압기보다 간편한 구강내 장치라면 하루가 달라질 수 있습니다. 구강내 장치 하시고 이제 코 좀 그만 고세요.